สวัสดีจ้า สวัสดีพี่น้องเอฟซีทุกผู้ทุกคน ทุกๆ ท่านจ้า แล้วก็พ่อแม่พี่น้องลุงป้าน้าอาเนาะจ้าเนาะ มื้อนี้สาวเล็กพาพี่พาน้องมาเลาะโคกเลาะป่าเด้อจ้า มาตามหาเห็ด เห็ดหยังอ้าย เห็นเขาเก็บก็อยากเก็บนำเขา เห็ดตับเต่าครับ เห็ดตับเต่า เห็ดผึ้งตับเต่าจ้า บ่แม่นเห็ดผึ้งอีตัน คือเฮาเก็บในภูเนาะจ้า สิเป็นเห็ดผึ้งตับเต่าในป่าทาม ตอนนี้สาวเล็กก็อยู่ในป่าทามเนาะ ซาวหาคือกันจ้ะ กว่าสิพ้อ ไปจักเท่าใดหม่อง จนว่าสวย จนว่าสิ 3 โมงแล้ว มาตั้งแต่ 6 โมงเช้าเนาะ บ่ได้เห็ดพ้อดอกพี่น้อง บาดนี้มาพ้อ ก็เลยลองลงมาเบิ่ง พ้อแล้วจ้ะพี่น้อง ไปลุ้นไปชมนำกันเลยจ้า ว่ามื้อนี้สาวเล็กสิหมานส่ำใดจ้ะ มาเด้อ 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 ดอกงามๆ เลยครับ ไปพี่น้อง ซาวหาพ้อละจ้ะ สิได้หลายปานใด ดอกงามๆ เลย กำลังอ่อนจ้ะ ไปจ้า ไปลุ้นด้วยกันจ้า นี่พี่น้อง งามบ่จ้า ดอกกำลังอ่อนๆ เลยจ้ะ อึ๊บ นี่ อ้าว พอดีหากเพิ่นหลุดไว้ นี่งามๆ เลย เห็นบ่ ดอกอ่อนๆ หมานๆๆ ล่ะจ้า นี่หมายลับเด้อ พ้อแล้วก็บอกเป็นหมายลับเด้อบาดนี้ เพราะว่าป่าทามเพิ่นบ่ใหญ่เนาะจ้ะ นี่อีกดอกหนึ่งจ้ะพี่น้อง อ่ะ เดี๋ยวให้อ้ายเพิ่นหมุนเข้าไปเอาให้เด้อ โอ้ย โอ้ย หมุนๆ ต้องใส่ ต้องหมุน ต้องหมุนอย่างเดียว แต่ว่าแมงเพิ่นก็ตอมอยู่เด้ครับ งามๆ เลย กำลังพ้อสองดอกจ้ะ แล้วถ้ามาลุ้นอีกว่าสิได้อีกบ่เนาะ น่าสิมีอยู่ดอก เพราะว่าดอกเพิ่นงาม งามแฮงจ้ะ ไป ลุยลุยลุยจ้า พ้อแล้ว พ้อแล้ว ไป หมานหมานหมาน นี่ แวบ งามๆ เลยจ้า นั่น หมานหมานหมาน ไปลุ้นต่อจ้ะ แม่น ต้องหมุน ต้องหมูบไปจังซี่เนาะ เพราะว่าเพิ่นเป็นพุ่มเนาะ แม่นจ้ะ ไปลุ้นต่อจ้า เดี๋ยวสาวเล็กขออนุญาตหาอีกก่อน เห็นแล้วเดี๋ยวสิถ่ายให้เบิ่งเนาะจ้า นี่อีกแล้วพี่น้อง อยู่ใกล้ๆ กันเลย เอาให้ล่ะ เข้าบ่ได้ เก็บมาเลย นี่ นี่อยู่ใกล้ๆ กันเลย แนมบ่เห็นเนาะ จ้ะ ได้จ้ะ นี่ เป็นพุ่มไม้จังซี่เนาะจ้ะ ไป ลุยหาต่อจ้า พู้นจ้ะพี่น้อง อีกดอกหนึ่งจ้ะ เห็นบ่ นั่นน่ะ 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 เดี๋ยวๆ โอ้ย เพิ่นเน่า นั่นน่ะ แซวเลย นั่นน่ะ นี่ เพิ่นเน่า นี่ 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 อุ้ย เน่าก็มี นี่ เน่าก็มี อ้าว นั่นน่ะพี่น้อง เห็นบ่ นั่นน่ะ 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 น่ะ อู้ แต่ว่าอยู่เลิกต้องหมุนเด้อจ้ะ เพราะว่ามันบ่มีคนมา ถ้าเขาฮู้ว่ามันออก เขาสิมา บัดนี้ มันก็สิแปนเนาะจ้ะ คนหาก็สิแปน แต่ว่าตัวนี้ แต่ว่าบ่มีฮอยคนมาเลยแหม ก่อนเฮาสิหมุน เฮาก็ต้องเลี้ยวข้างบน ต้องเลี้ยวข้างบนนำแน่ เดี๋ยวให้อันนี้เพิ่นไปเอาเนาะจ้ะ โอ้ย เพิ่นเละแล้ว ตัวนี้เพิ่นเละ โอ้ย เออ จะที่จะทางแบบ ไป โอ้ย ลูกสาวว่าหาอยู่เจ้าของ อ่ะ นั่นจ้ะ ดอกแบบใหญ่เลยแม่นบ่อ้าย แม่น อุ้ย แข็งโป่งโด่งมา เอาออกมาเลยจ้ะ หมุน หมุนบ่ได้ อึ๊บ อุ้ย ขาแหม ป๊าด เดี๋ยวก่อน นี่พี่น้อง อุ้ย ขาแบบใหญ่ เออ นี่ ฮ่า ได้กินแล้ว ได้เก็บแล้ว เห็ดผึ้งตับเต่าของแท้ จะหอม หอม หอม แต่ว่าบางคนเพิ่นสิว่าขิวเนาะ ถ้าแกง ต้มน้ำเพิ่นออกแล้วก็แกงแซ่บ กรุบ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 เลยจ้ะ ว่าสิได้แต่ละดอก โอ้ย มาแล้ว มาแล้ว จ้าพี่น้อง นี่พ้ออีกแล้ว ดอกแบบใหญ่ ยังอ่อนอยู่เด้อจ้ะ ยังแบบว่ากำลังบ่เฒ่าเนาะ เขาเอิ้นว่าบ่เฒ่า กำลังบานแบบใหญ่เลย เห็ดผึ้งตับเต่านี่สิใหญ่แฮงเนาะ เดี๋ยวสาวเล็กสิเอาเนาะ หาวิธีเอาก่อนจ้ะ ง่าไม้หลายแฮงเนาะ อ่ะ ให้อ้ายเพิ่นเอาให้เนาะจ้ะ เอามาเบิ่ง เพิ่นบ่มีคนเห็น โอ้ย ได้ บ่ แม่น อู้ ได้บ่ไห เบิ่งก่อน มันบ่ได้จับ โอ้ย โอ้ย บ่ได้ แต่ว่าสีคือจั่งบ่คือดอกเฒ่า เพราะตอดบาดนี่ โอ้ย แต่เสียดาย เออ ไว้นี่ให้เพิ่นเป็นเชื้ออีก ให้เพิ่นละลาย ละลายเพิ่นก็สิได้เป็นเชื้อเนาะ โอ้ย เสียดายเด้ อุตส่าห์เห็น นึกว่าแต่เอาได้ สีเพิ่นบ่คือดอกเถานะ สีเพิ่นออกแหล่ๆอยู่ ไปหาใหม่จ้ะ พ้ออีกแล้วจ้า ดอกหนึ่งพี่น้อง ดอกงามๆเลย นี่ อันนี้พ้ออีกแล้วจ้าพี่น้อง โอ้ย ดอกงามๆเลย ว้าย มาแล้ว มาแล้ว นี่พ้ออีกแล้วจ้า ดอกเพิ่นเริ่มสิ อยากสิใหญ่แน่ อยากสิบานแน่แล้วเนาะจ้ะ อีกดอกหนึ่งจ้ะ เริ่มเป็นนมปังแน่แล้ว แต่ว่าขายังได้อยู่ ยังแข็งอยู่จ้ะ นี่ เพราะว่าดินเพิ่นแห้ง เพิ่นจะสิเป็นขนมปังไวแน่ แต่ว่าบ่เละ หม่องใดดินซุ่มๆ เพิ่นสิดอกแข็งบาน แข็งเติบ อันนี้พ้ออีกแล้วจ้ะพี่น้อง ไปไป ลุยลุยลุย โอ้ย จะมาหกอือคือแท้เนาะบาดนี้ เอ้า โอ้ ทางล่างมันเป็นปลอดโปร่งโล่งสบายอยู่จ้ะ ใส่ ไหนไหน โอ้ หมุนก่อน หมุนก่อน นี่แข็งปกๆเลยมันเนาะ นั่นเด้จ้ะ เอาเลยนะ เอาเลยค่ะ อ้าว มาอีกแล้ว นี่ โอ้ เริ่มสิวายแล้วเพิ่นออก เพราะว่าดอกเพิ่นเริ่มบานใหญ่แล้ว ตอนได้ทีแรกติดอกยังอ่อนแข็งปกเลย โอ้ย ได้เกินแกงแล้วจ้ะ อ่ะ พ้อหน่อไม้ก็เอาหน่อไม้นำเด้อจ้ะมื้อนี้ เอาไปแกงใส่กันอีกมื้อนั้น แกงแซ่บๆ นี่ งามๆจ้า จ้าพี่น้อง นี่ สาวเล็กอัน มาหาเห็ดผึ้งอีตันแล้วกะ โอ้ เห็ดผึ้งตับเต่าแล้วกะ มาเบิ่งเห็ดหม่องสาวเล็กมาเก็บตอนนั้นเนาะ เห็ดผึ้งน้ำหมอก มีดอีกดวงหนึ่งก็ลืมไว้หน้ารถ ดวงใหม่ใส่ไปก่อน นี่ มื้อนั้นแกงใส่หน่อไม้แซ่บแซ่บแซ่บ วันนี้ก็จะเอาไปแกงใส่หน่อไม้ ท่านได้เอาอยู่หน่อไม้ก็ได้ นี่ เห็ดผึ้งน้ำหมอก หรือว่าเห็ดผึ้งน้ำย้อย นี่อีกสองดอก ดอกเพิ่นก็เริ่มใหญ่แน่แล้ว มาจ้ะ เก็บมาเลยจ้ะ อุ้ย ดอกเพิ่นใหญ่เกือบเท่าแล้ว เป็นจุ่ม เป็นจุ่มเลย นั่นเด้ ใต้ไม้นะ นั่นละ นั่นละ สองดอกจ้า นั่นละ นั่นอยู่ข้างหลัง ไป ไปเอาอีกจ้า หอม หอม เป้าไป นี่พ้ออีกแล้วจ้า โอ้ย เมื่อเป็นบานใหญ่เต็มที เกือบเท่า นี่จ้ะพี่น้อง หาเห็ดนำ เอาหน่อไม้ไปนำนะจ้ะ มาพ้อหน่อไม้นะ ยังอ่อนอยู่เลย โอ้ย นอนเลิกอยู่เด้นี่ โอ้ย เบิ่ง เบิ่ง อีก จุ๊บ อีก จุ๊บ อุ้ย ได้แล้ว หน่อแบบงาม นี่ ยังอ่อนอยู่เลย เอาบ่สุดซ้ำเด้นี่ เนาะ แม่นครับผม นี่ งามๆ เลยจ้า อ้าว ไปแกงใส่กัน อีกหน่อนึงจ้า นี่ อันนี้เพิ่นเอาให้ อยู่ติดทางเขาเจ้าก็มาหาหลายพี่น้อง เฮาก็เอาหน่อน้อยๆ ไปต้มแจ่ว หน่อใหญ่เฮาเอาแกง แกงใส่เห็ดตับเต่า ลงเลิกโพด เอามีดปะล่ะ โอ้ จับอันเลิก นั่นแหละ ที่ เสื่อมออกไปแล้วบาดนี้พี่น้อง คานเข้าไปแล้วบาดนี้ ถือว่าหน่อใหญ่เติบอยู่นะ น้ำเล็กบ่ครับ เจ็บหนึ่งเนาะ ขาดออกไปเลยเด้ ซ้ำได้ซ้ำหนึ่ง ได้แล้ว เอาเลยค่ะ ปึ๊บ งามเนาะ นี่ นี่ เนาะ นี่ครับ ฝุ่นเนาะ ฝุ่นแฮงแต่อยู่ หมู่นี้เข้าไปนำเพิ่นบ่ได้ หน่อนั่นแบบอ้วนเลย เป็นหน่อหลาย อู้ หน่อแบบใหญ่ เอาเลยบ่ สุดละบ่ สุดแล้วก็เอาเลย โอ้ น้ำหลายแฮง ซับ ทาง เลยโพด มันแก่ นี่ มันแก่ สมพอดอกมันสับยาก อ่ะ สับเลยจ้า นี่ เสียมบ่เข้าเด้อจ้า เสียมก็ได้ เสียมเพิ่นบ่เข้าเนาะ โอ้ย เอาเสียมมาก็บ่คือเด้อ เสียมก็บ่ ไปจ้าพี่น้อง ไปโลดจ้า ได้ละละหน่อไม้ สับแหน่ ถ่ายแหน่เนาะจ้ะ บ่ได้ถ่ายหมดซุหน่อเนาะ หน่อไม้กะหน่อบ่ใหญ่ปานใดจ้ะ เพราะว่าเขาเจ้าหากันหลายเนาะจ้ะ สาวเล็กก็เอาไปแต่พอได้แกงใส่เห็ดเนาะ เห็ดเฮาก็ได้หลายเติบอยู่ ได้หลายดอกเติบอยู่ สมกับอยากมาหาจ้ะ ดันด้นมาหาจนว่าในที่สุดก็ได้เก็บ ได้กินล่ะ สิไปแกงใส่หน่อไม้เนาะจ้ะ ไปสรุปเห็ดกันจ้า นี่จ้าพี่น้อง นี่เห็ดของเฮาที่ได้ที่หมานมื้อนี้จ้า นี่ฮู้หม่องละเด้อบาดนี่ ยามเพิ่นออกงวดหน้า เดี๋ยวสาวเล็กสิมาเอาเลยบาดนี่ ฮู้แล้วหาจนพบหาจนพ้อเนาะ นี่ได้แกงใหญ่เติบจ้ะ มีแต่ดอกบิเฮบะฮา นี่ เห็ดที่อร่อย มื้อนั้นสาวเล็กแกงใส่หน่อไม้ มื้อนี้ก็ได้หน่อไม้ไปหลายเติบอยู่เนาะอ้าย เอาแต่พอแกงจ้ะ บ่ได้หาไปหลาย เอาแต่พอได้แกงคาบเดียวนี่ มื้อแลงนี่นาจ้ะ ไปพี่น้อง ไปเฮือนกันจ้า สำหรับคลิปนี้สาวเล็กก็สิขอจบไปเพียงเท่านี้เด้อจ้ะ ขอบคุณหลายๆ ที่เข้ามารับชม กดติดตาม กดไลค์ให้สาวเล็กเนาะจ้ะเนาะ ขอบคุณทุกๆ กำลังใจทุกคอมเมนต์จ้า ถ้าสาวเล็กตอบคอมเมนต์ช้าก็อย่าว่าสาวเล็กเด้อจ้ะเด้อ สาวเล็กก็ขอโทษขออภัยอีหลีจ้ะ บางเทื่อบ่ค่อยมีเวลาเนาะจ้ะ กะถ้ามีเวลาก็ตอบให้เลยจ้ะ เพราะว่ามันยากหลายอย่างเนาะจ้ะ ไป พี่น้องกลับบ้านกันจ้า อ้าย ครับผม ไปจ้ะ กลับจ้ะกลับ หน่อไม้ก็บ่ได้ถ่ายให้พี่น้องเบิ่งเด้อ ว่าเอายังบ่ได้ถ่ายเลยครับ แม่นจ้ะ นี่ ไปเอาหมากบัว หมากบัว ได้หลายเติบอยู่เนาะ ได้เกือบพอ 10 ดอก เอาไปกิน หลายอยู่ครับ เอาไปให้ลูกสาว เอาเพิ่นบ่ได้เนาะ นี่ ไปจ้ะ กลับบ้านกันจ้า